హాయ్, ఈరోజైతే ఒక చిన్న ఇన్ఫర్మేషన్ షేర్ చేయాలనిపించింది. నా దగ్గర ఎల్జీ మానిటర్ ఉంది. అది చాలా ఇయర్స్ నుంచి దాన్ని నేనైతే యూజ్ చేయట్లేదు. సో దీన్ని ఎలా యూజ్ చేయొచ్చు అని థింక్ చేస్తే దాన్ని నా మొబైల్ నుంచి వీడియోస్ చూసుకోవచ్చు అనే ఆప్షన్ కనిపించింది. నా మొబైల్ శాంసంగ్ మొబైల్. నేనైతే ఇదొక ఛార్జర్ కొనుక్కున్నాను ఫ్రమ్ హెచ్డిఎంఐ టు సిపిన్ కనెక్టర్. దీనికైతే కనెక్ట్ చేసి పెట్టాను. దీన్ని ఎలా ఆపరేట్ చేయొచ్చు అనేది ఒకసారి చూపిస్తాను. స్క్రీన్ అయితే ఇలా వచ్చేసింది. తర్వాత మొబైల్లో ఇక్కడ డెస్క్ ఆప్షన్ ఆల్రెడీ ఓపెన్ అయిపోయింది. సో డెస్క్ ఓపెన్ చేసేసిన తర్వాత ఇక్కడికి వెళ్ళి దీన్నైతే ఇలా ఆపరేట్ చేయొచ్చు అనిపించింది. ఇది చాలామందికి తెలిసి ఉంటుంది, నేనైతే కొత్తగా తెలుసుకున్నాను. మేబీ కొంతమందికి ఏమైనా యూజ్ అవ్వచ్చు. ఇది బాగా వర్క్ అవుతుంది. Resolution is also very nice. I found it is very useful. Want to share with you all guys.